ำว่าทุกอย่างเกิดจากจิต หลายๆ คนยังบ่ทันเข้าใจคำว่าจิตอยู่ เอาจั่งซี้ ถ้าบ่เข้าใจ มากำหนด ทำความรู้สึกอยู่ในลมหายใจเข้า หายใจออก หายใจเข้า หายใจออก ถ้าเบิ่งว่าความคิดของเจ้าของเองน่ะ มันคิดไปทางใด มันคิดไปหาผู้นั้น คิดไปหาผู้นี้ คิดไปหาเมื่อวานนี้ หรือคิดไปหา 10 ปีที่แล้วกับบุคคลที่รักมั่ง ที่เกลียดมั่งนั่นแหละ ให้สรุปในตัวเองให้มันได้ จิตก็คือความคิดนั่นแหละ ได้ละ เพราะว่ามันหลายครูหลายอาจารย์มันแย่งกัน บางคนก็ว่าจิตไม่ใช่ความคิดนะ อันนั้นมันตามความคิดทันแล้ว มันถึงแล้ว มันจั่งอยู่ว่างๆ ของมัน อย่าเพิ่งลัดขั้นตอน ให้รู้ว่าในขณะนี้เฮาทำลมหายใจเข้า ลมหายใจออก เข้าออก เข้าออก เบิ่งความคิดเจ้าของโลด โน่นแหละ จนกว่าสิรู้เท่าทันความคิดได้ จนว่ามันคิดออกบ่ได้ละ จั่งฮู้จักกับคำว่าจิตน่ะ มันอยู่ว่างๆ ของมัน อาการความคิดทั้งหลายที่มันเป็นไป เพราะว่ามันแล่นหาอารมณ์ความรู้สึกของเจ้าของเอง ตามธรรมดาแล้ว เลยเว้าอีกอย่างหนึ่งว่า จิตก็คือผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา ผู้สั่งสม ผู้สะสาง เป็นอันเดียวกันเบิดนั่นแหละ ก็เลยว่าทำความเข้าใจว่าอยู่กับลมหายใจลองเบิ่ง อยู่กับลมเข้า อยู่กับลมออก แล้วถ้าเบิ่งอิหยังมันคิดไปทางใด ความคิดเจ้าของนั่นแหละ และจับจุดมันให้มันได้ เอาความรู้สึกมาอยู่ในลมหายใจ รู้สึกว่าลมเข้า รู้สึกว่าลมออก ผู้มีคำบริกรรมก็หายใจเข้าก็พุท หายใจออกก็โท หายใจเข้าก็พุท หายใจออกก็โท บัดนี้เวลามันคิดไปปั๊บ มันสิคิดไปหาอดีต บุคคล สัตว์ สิ่งของในอดีต นั่นแหละ คำว่าจิตก็คือความคิดนั่นแหละ ถ้าปราศจากความคิดความนึกแล้ว มันจั่งอยู่ของมันว่างๆ ต่างหากดอก มันเลยเป็นตารู้ซื่อๆ นั่นเขาเจ้าใส่ศัพท์สมมุติมาซื่อๆ อย่าพากันหลงศัพท์เด้อ จิตกับผู้รู้ก็อันเดียวกันแหละ ผู้รู้กับจิตก็อันเดียวกันนั่นแหละ บาดนี้ อันนั้นมันเป็นการมาแทนใส่คำเว้าซื่อดอก ความคิดไปจั่งซั้น ความคิดไปจั่งซี้ก็ว่าไป ให้เฮามาจับอยู่กับลมนั่นแหละ เอาลมเป็นล่อ เป็นตัวล่อ เป็นเครื่องล่อ เป็นสะพาน ในการบ่ให้ความคิดมันแล่นไปไหลไป มันก็คิดไปหาบุคคลที่เฮาฮักนั่นแหละ กับบุคคลที่เฮาซัง สัตว์ สิ่งของต่างๆ ที่เฮามีอยู่กับบ่ทันได้มี ที่พอใจและบ่พอใจนั่นเองนะ ทั้งเบิดนี้ แต่สิโดยความหมายอิหยังก็แล้วแต่ ละอารมณ์นั่นแหละ คำว่าละอารมณ์น่ะ อารมณ์ความรู้สึกน่ะ อารมณ์ความรู้สึกมันก็มีอยู่สองอย่างเท่านั้นแหละ ที่มันพาเกิดพาตาย พอใจกับบ่พอใจ ความพอใจในบุคคลอันเป็นที่รัก หรือลูก หรือหลาน หรือพ่อ หรือแม่ หรือไผก็แล้วแต่เถอะ ความบ่พอใจในบุคคลอันเป็นที่เกลียด จั่งซี้ อันนั้นแหละอารมณ์ อารมณ์ความรู้สึกที่พวกเฮาเป็นทาสของมัน ความพอใจตัวเดียวนั่นแหละ เมื่อเฮาพยายามตามหาความพอใจ ดิ้นรน ไขว่คว้า แสวงหา แย่งชิง เพื่อให้ได้มาซึ่งวัตถุสิ่งของเงินทอง ความร่ำความรวย ก็อารมณ์ความพอใจนั่นแหละ บัดนี้ ถ้าเว้าเรื่องว่าเฮ็ดจั่งใดมันสิบ่มีอารมณ์ นี่ ละทั้งเบิด ละกิเลสทั้งเบิด มันสิซื่อว่าจั่งใดก็ซ่าง คำว่ากิเลส 1,500 ตัณหา 108 สังโยชน์ 10 จั่งซั้นจั่งซี้ อิหยังก็แล้วแต่ เพียงใดก็ได้ที่บ่มีอารมณ์ความรู้สึกในความยินดีพอใจและบ่พอใจใด มันก็จบอยู่แค่นี้นะ ก็เลยให้เอาลมหายใจนั่นแหละเป็นเครื่องล่อ ล่อความคิด ล่อให้มันอยู่กับลม เวลามันหายใจเข้าหายใจออก มันคิดไปปั๊บ ดึงมันขึ้นมา มันคิดไปปั๊บ ดึงมันขึ้นมา คิดไปหาผู้นั้นหาผู้นี้นั่นแหละ นั่นแหละ จิตก็คือความคิดนั่นแหละ ความคิดมันคิดไปคิดมาแล้ว เอาไปมามันอยู่เข้าอยู่เข้า มันก็เลยสิเข้าใจเองดอกว่ามันรู้ มันรู้หยัง มันเป็นภาษาธรรมโดยแท้จริงนะ บ่อาจสามารถบรรยายเป็นภาษาพูด ภาษาเขียนได้เข้าใจง่ายๆ เด้ บุคคลผู้นั้นเข้าไปถึงแล้ว จั่งสิหาคำมาบรรยายเพื่อให้ประกอบให้เกิดความเข้าใจในแนวทาง เพื่อให้เขาไปถึงมันซื่อๆ เด้ ถึงที่สุดของมันเนี่ย บัดนี้ในคำว่าความสงบ เวลาใดขณะใดครู่ใด ที่เฮาอยู่ในลมหายใจได้ ที่บ่มีความคิด ที่บ่มีความนึก อันละเอิ้นว่าความสงบ สงบแบบนั้น สงบนี่ปราศจากความคิดนึก แล้วเฮาสิติดตัวคำว่าสงบแบบกูบ่อยากรับรู้เรื่องใด กูบ่อยากคิดนึกเรื่องใด กูบ่อยากยุ่งกับไผ เหมือนกับว่าอยากอยู่ในโลกนี่ผู้เดียว ที่บ่ไปยุ่งกับอารมณ์นั้นนี่ ความสงบอย่างนี้เป็นความสงบที่ยังบ่ทันได้ถูกต้อง ต้องเข้าถึงความสงบโดยการรอบรู้หรือรู้รอบ สงบด้วยปัญญาว่า สงบแบบรู้เท่าทันสังขาร คือความคิดนั่นเอง รู้เท่าทันความคิดก็ยังบ่เที่ยงแท้แน่นอน นี่เห็นอนิจจังแล้ว ความคิดนี่ก็บ่เที่ยง มีความเกิดเป็นธรรมดา คิดไปหาผู้นี้ มีความดับเป็นธรรมดา นี่ สงบให้มันสงบแบบนี้ บาดนี้ เฮาจึงบอกว่า ความสงบอันที่ว่าบ่รับรู้หยังนั่นน่ะ เฮาบ่นิยมดอก อันนั้น ให้ทุกคนทำความเข้าใจว่า สงบจากความคิดปรุงแต่งแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็น ทั้งๆ ที่เห็นความคิดมันคิดไปนั่นเอง แต่ว่าเฮาบ่ได้เป็นผู้คิด เฮาบ่ได้เป็นผู้อยากได้ ผู้อยากดี ผู้อยากมี ผู้อยากเป็น ให้แบบนี้ ให้เห็นตัวนี้ต่างหาก เห็นอนิจจังกับเห็นอนัตตานั่นล่ะ ทั้งเบิดนั่นน่ะ ล้วนแล้วตั้งแต่เป็นกุศโลบายในการเพื่อให้เขาไปถึงอนิจจังกับอนัตตากับสิ่งทั้งปวงที่มีอยู่นั่นเอง บ่เข้าไปยึด บ่เข้าไปยึดมั่นถือมั่น เมื่อบ่เข้าไปยึดแล้ว อารมณ์มันก็เกิดบ่ได้นะ ทั้งๆ ที่กระทบกระทั่งกันอยู่นี่แหละ อารมณ์เกิดบ่ได้เด้ ก็เลยเอาว่าให้ทุกคนน่ะ เอาลมหายใจเป็นเครื่องล่อเด้อ ล่อความคิดเจ้าของหันมาอยู่นี่แหละ ดูเข้า ดูเข้า เกิดความเคยชิน ชินเข้า ชินเข้า ก็เริ่มเห็นอนิจจังกับอนัตตาตั๊ว ถ้าคนบ่มีความยึดแล้วทุกข์บ่มีดอก บ่มีทุกข์นะ มีแต่สิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้ควร สิ่งนี้บ่ควร กระทำไปตามเหตุและปัจจัย อันใดมันควรหรือบ่ควร อันใดเป็นประโยชน์ อันใดเป็นโทษ มันสิแยกแยะออกไปของมันจั่งซั้นแหละ เพราะว่าจิตกับผู้รู้ ผู้รู้กับจิตก็คืออันเดียวกันนั่นแหละ ถ้าว่าท่านเข้าใจตัวเอง ก็บังคับลมหายใจ ให้เอาความคิดอยู่ในลมเบิ่ง ลมเข้า ลมออก ลมเข้า ถ้ามันคิดไป อันนั้นแหละเอิ้นว่าจิต จิตนี่มันไร้รูปร่างตัวตน แต่ว่ามันไปซ่อนเร้นอยู่ในสิ่งทุกๆ อย่างที่พวกเฮาคิดไปถึงนั่นเอง นั่นแหละเปรียบเทียบให้เข้าใจง่าย ถ้าคิดถึงบ้าน มันไปติดในบ้าน ก็เลยเอิ้นว่าจิตคิดถึงบ้านมั่ง หรือคิดถึงบุคคลที่รัก มันก็มโนนึกภาพบุคคลที่รักได้ บุคคลที่เกลียดได้ จิต มโน วิญญาณนะ ทีแรกก็เว้าเป็นศัพท์เดียวกันซะก่อน ความคิด ภาพนึก จินตนาการ และความรู้สึก จิต มโน วิญญาณ เลยว่าเป็นอันเดียวกันซะก่อน แล้วค่อยๆ เอาลมหายใจนั่นแหละ มาค่อยเป็นเครื่องแยก เครื่องแยะของมันเอง รู้ลมเข้า รู้ลมออก ก็เริ่มเห็นความคิดของเจ้าของไปคิดถึงบุคคลที่รักเนี่ย มันก็ปรุงแต่งไปต่างๆ นานาสารพัด วาดภาพจินตนาการไปในความคิดเจ้าของเองน่ะ เป็นวาดภาพ เกิดความรู้สึกทั้งที่พอใจและไม่พอใจน่ะ เอิ้นว่าจิต มโน วิญญาณ บาดนี้เฮารู้เห็นความคิดไป เห็นความเกิดดับในความคิดของเจ้าของอีกอันหนึ่ง เห็นความบ่เที่ยงแท้แน่นอนของทุกสรรพสิ่งทั้งหลายทั้งปวงที่เกิดขึ้นแล้วย่อมดับไปทุกสิ่งทุกอย่างเลย นี่ก็อีกอันหนึ่ง แล้วก็เอามาเข้าไป บ่มีสิ่งใดสิ่งหนึ่งที่ควรเข้าไปยึดมั่นถือมั่นเลย ผู้ใดเข้าไปยึดเอาถือเอา บุคคลผู้นั้นก็เลยทุกข์ ทุกข์ในอนิจจัง ทุกข์ในอนัตตานั่นแหละ ทุกข์ในความยึดมั่นถือมั่นนั่นเอง ให้ทุกคนให้ล่อ เอาลมล่อเด้อ ล่อความคิดเจ้าของ ลองเบิ่งดู ถ้าอยากเข้าใจคำว่า จิตคือหยัง มโนคือหยัง วิญญาณคือหยัง จิตก็คือความคิดที่เฮาไปคิดถึงบุคคล เนี่ย เอาบุคคลมาเป็นที่ตั้ง แล้วไปคิดถึงบุคคลที่รัก ที่รักหรือที่เกลียด มโน ภาพนึกต่างๆ ที่มันจำได้ในภาพจำเฮานั่นแหละ ในตา ในหู ในจมูก ลิ้น กายของเฮาเอง ในใจเฮาน่ะ จิต มโน ภาพนึกจินตนาการเด้อ วิญญาณคือความรู้สึกพอใจและไม่พอใจ ถ้าจิต มโน วิญญาณลักษณะนี้ เป็นไปในภพต่างๆ เกิดไปหาที่สุดที่ประมาณบ่ได้ นั่นแหละ นึกว่าให้หันเข้ามาเบิ่งลมหายใจเจ้าของ เบิ่งนี่บ่ได้เอาตาเบิ่งดอก เอาคิดคือเก่านั่นแหละ เอาความรู้สึกเบิ่ง เอาจิต เอามโน เอาวิญญาณคือเก่านี่แหละเบิ่งก็ดี รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก ก็เดี๋ยวมันก็คิดไปอีกแล้ว พอตารู้ตัวก็ดึงขึ้นมา คิดไปอีกแล้วก็รู้ตัวดึงขึ้นมา อ๋อ แม้แต่ความคิดนี่ มันก็ยังบ่เป็นของเฮา คิดถึงผู้นั้นก็บ่ได้คิดถึงผู้เดียว แซ่อยู่เลยจังซั่น ตลอดจังซั่น คิดถึงสัตว์นั่น สิ่งของนั่นก็บ่แซ่ตลอด โอ้ มันบ่เที่ยงแท้แน่นอน บ่ได้เป็นไปตามอำนาจที่เฮาบังคับให้มันเป็นเนาะ นี่มันก็เกิดซื่อๆ นั่นล่ะ เป็นผู้สังเกต สังเกตแล้วก็ให้เห็นสิ่งทั้งปวงแล้วว่าเป็นอนิจจัง เป็นอนัตตา หาสาระแก่นสาร หาความจีรังยั่งยืน หาความมั่นคงบ่ได้จักอย่างนี่ มันค่อยเห็นดอก เห็นเรื่อย เห็นเรื่อย เรื่อย เรื่อย แล้วมันก็ว่างของมันเองดอก คำว่าว่างของมันเอง ความรู้สึกของเฮาที่เคยมี ความรู้สึกที่เคยมีในความยินดี ในความพอใจในสิ่งใดสิ่งหนึ่ง บัดนี้มันสิบ่ค่อยมีความรู้สึกมีเด้บัดนี้ ค่อยหายออก หายออก จนว่าบ่มีความรู้สึกกับสิ่งทั้งหลายทั้งปวงที่เห็น รูป รส กลิ่น เสียง สัมผัส อารมณ์เกิดบ่ได้ นั่นแหละ แล้วบ่มีความรู้สึกยินดีพอใจหรือบ่ยินดีพอใจ บ่มีเลย จั่งว่าเอาลมล่อเอาเด้อ เอาละ พอ